বয়স মাতিস না রে বা। তোর ইতা বুঝার এখনো বয়স অইছে না। এখনো উড়তা রইছ মুরব্বিয়ানা ইয়ো কমাইয়া করিয়া। আমার বেটি এগুরে ভাই বাপর বাড়ি যাইতো করি, ও তা দুন্দুর বুন্দুর মাতের। তার বুঝি মা বেমার। ইতা বিলকুল না রে ভাই, ইতা যাইতো করি। আর আমিও কইলাইছি রে ভাই, যদি বাপর বাড়ি যাওয়া লাগে, তে নিজর নিজর টেকা দিয়া যাও। আমি এক চাইর আনাও দিতাম পারতাম না। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। ভাই ইনো বইয়া কিতা করইন বা? ভাই রে, কিতা গরম পড়ছে রে, বাড়িত টিকা যার না। ওরে ভাই, আইয়া অনো থুড়া বাতাসো বইছি। আর আরো টেনশনে রে ভাই, বুঝছো নি আমি শেষ। কিতা অইছে বা ভাই, টেনশন কিতার? ভাই রে, কত টেনশন। মুরব্বি অইয়াও টেনশন, সংসারি অইয়াও টেনশন রে ভাই। খালি টেনশন আর টেনশন রে ভাই। টেনশনর জ্বালায় আমি শেষ। ইয়া আল্লাহ, ই কিতা কও বা? বিচারি অইয়া কও টেনশন, সংসারি অইয়াও টেনশন, কিতা অইছে বা ভাই? ভাই রে, আমি যদি কুনু অন্য বিচারো যাই, বুঝছো নি, অন্য কুনু মুরব্বি আমার উপরে মাতিতে পারতা না। আর হেদিন গেছলাম রে ভাই এক বিচারো, বুঝছো নি। মাই, ই বিচারো এক বেটায়, বুঝছো নি, আমার উপরে মুরব্বিয়ানা করার লাগি যায় রে ভাই। তাও যদি রে ভাই আমার মাত মাতিতো, বুঝছো নি, এক কথা আছিল। খালি রে ভাই বেকামর মাত মাতে আর বেঙ্গা লাগাইয়া দে। আচ্ছা, আচ্ছা, তো বাদে কিতা অইছে? আর কিতা অইতো? অত বিচার থাকি উঠি আইছি। আমি যে বিচারো যাই, ই বিচারো কেউ মাততে পারইন না। তার কত বড় সাহস, তারে নি আমার উপরে মাতার লাগি যায়। ও, তার লাগি রে ভাই উঠি আইছি। হায় রে, তে তো ভাই ইনো বেটার অন্যায় না, দুরো। বেটায় যাও মাতউক, হে বেটা বিচারি, বুঝছো নি? তুমি যেলা বিচারি নিছইন, বেটাও অলা বিচারি। তে বেটায় মাতিবো না নি, টুকটাক তো মাতিবো, খালি তুমি একলা মাতিয়া যাইতায় নি? ইয়া, ইয়া, তুইও তো উল্টা পাল্টা মাতস। ইতা বিচার খানো দেখছত রে ভাই? আমি যে বিচারো যাইমু, ই বিচারো আমি একলা বিচার করমু, আর কেউ লাগতো নায়। দুরো বা, ইতা তো বিচার অইতো না। বিচার কিতা একজনে নি? বিচার তো মানুষ কয়েকজন বইয়া গিয়া তো বিচার করইন। তুমি যদি একলা মাতো লাগি যাও, তে বাকি এরা কিতা করতা? ওই অত বেশ মাতিস না রে বা। তোর ইতা বুঝার এখনো বয়স অইছে না। এখনো উড়তা রইছ মুরব্বিয়ানা ইয়ো কমাইয়া করিয়া। আচ্ছা রে বা, যাও, ভুল অইগেছে, তুমার আর ইতা মাতো মাততাম না। আচ্ছা রে বা ভাই, এখন বেটির লগে কিতা অইছে? ইয়াল্লা, ই বেটি এগুর মাত আর মাতিস না রে ভাই। ইগি আমারে যেলা সাতানি সাতার, কওয়ার মতো না। কেনে বা ভাই, কিতা সাতাইরা? কয়দিন থাকি পাগল অইছে, তাইর বাপর বাড়ি যাইতো। তাইর বুঝি মার বেমার। ইয়া আল্লাহ, তে তো বা ভাই ঠিক আছে, তান মা বেমার অইলে তো যাইতে অইবো তান বাপর বাড়ি। কয় রে ভাই, ইতা উসলত যাওয়ার। বেমার উমার ইতা কুন্তাও নাই। জানোস নি, ইগুর বেচতে কিতা শয়তানি। আমার বেটি এগুরে ভাই বাপর বাড়ি যাইতো করি, ও তা দুন্দুর বুন্দুর মাতের। তার বুঝি মা বেমার। ইতা বিলকুল না রে ভাই, ইতা যাইতো করি। ইয়া আল্লাহ, না রে বা, অইতো তো পারে। তুমি মাতিয়া দেখলায় না কেনে তুমার হড়ির লগে বেমার নি? আমি গিয়া দেখছি রে ভাই, বেমার না, তাই নাটিরা। দেখছো নি? কুনদিন গিয়া দেখছো? কালকু। ইয়া আল্লাহ, আর তাইন নু তুমার বেটিয়ে নু কইরা বেমার। অত আমিও তো কইয়ার রে ভাই। ও কাইল যে বেটিরে দেখতে আইলাম বালা, আইজ তাই উঠে কয় বুঝিল তাই বেমার। চিন্তা করে নি কি জাত বেইমানি করের। ইকান কইও না রে বা, কাইলকু বালা দেখিয়া আইছো, আইজ তো হয়তো বেমার পড়ি গেছইন কিবান। না, না, বেমার তা হউক্কা রে ভাই, যাইতে দিতাম না তাইরে। মাসো দুইবার, তিনবার বাপর বাড়ি যাওয়া লাগে। টেকা এগুন তান হেগে দিত। আর আমিও কইলাইছি রে ভাই, যদি বাপর বাড়ি যাওয়া লাগে, তে নিজর নিজর টেকা দিয়া যাও। আমি এক চাইর আনাও দিতাম পারতাম না। পুষাইলে যাও, আর নাই বাদ দাও। না রে বা, ইলা কইও না, বেমার কওয়া যায় না রে বা। এক রাইতকুর লাগি আর দিলাও না কেনে, কিতা অইবো এক রাইতে? না, না, এক রাইতকুর লাগি অইতো নায় রে ভাই। আমি রে ভাই যেখান কইমু অখান, আমার কথাত কুনু ইদিক সিদিক অয় না। না কইছি যাইতে পারতো নায়, মানি যাইতে পারতো নায়। হায় রে, ই এক তেগড়া আমি করো রে বা তুমি। এক রাইতকুর লাগি দিলাও না কেনে, এক রাইতে আর কিতা অইযিবো তুমার? ওই অত বেশ মাতিস না রে বা, আমার খান আমি বুঝমু। ইয়া আল্লাহ, এক জাত গার তেড়া আমি করলায় রে বা তুমি। এক রাইতকুর লাগি দিলাইলে কিতা অইবো? ওই যা গিয়া আমার সামনে থাকি। আচ্ছা, কুনু মাত মাতিবে। আরে খুব অসুবিধা অইবো। আচ্ছা রে বা, তুমার লাখান তেড়া মানষর লগে আর মাতিয়া না, একটা জিনিস কইলে বুঝো না। আচ্ছা, তে আর বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।